이리 오세요, 이리 오세요. 예, 이거. 이리 오세요. 자, 일단 어머님 여기 올라오시고 따님하고 검증해야지. 일로 와요. 아니, 일로 와봐, 일로 와봐. 제가 뽑은 이유가 있어요. 다른 분들이 왜냐면 해보고 싶은 사람! 그렇죠. 충분한 자격이 있죠? 네. 이렇게 하신 분들 없죠? 네. 따님 이름이 윤서인가 봐요. 윤서 맞아요. 우리 윤서 애칭인 것 같아요. 이거는요, 그쵸? 동. 네? 자, 우리 이순신의 용이었습니다. 다음은 어떤 인물이 저희를 이제 여행을 떠나고 싶은, 쉬고 싶은 마음뿐이야. 그 말을 들은 나무는 자신이 해줄 수 있는 것을 생각해 보았어요. 튼튼한 물품을 내어주고 수명이 멋진 여행을 갈 수 있게 기꺼이 내어주었죠. 오늘 우리 사랑하는 사람들과 함께 많이 오신 것 같으네요. 문어 아저씨, 뭔가 잔뜩 화가 났나? 아하, 화가 나서 먹물을 빡 이렇게 뿌렸다고 하네요. 자, 그 다음 친구. 제일 좋아하는 친구가 나왔나봐요. 맞아요. 그래, 친구였구나. 자, 그 다음에 누굴까요? 어느덧 저한테 하루에 시간이 뭔가 있어요. 잘 봤을 그래서 보여드릴 스탠드업 마지막 공연이 남아있습니다. 마지막 엔딩 공연인데요. 내년 2020년도에 또 만나뵙길 희망합니다. 샌드레터 팀 물러갑니다. 감사합니다. 그거 해볼까? 매우 반짝이 있는 거 즐겨. 좀 이따 멈춘대. 좀 이따 멈춘대. 낯가리는 거 맞냐고. 많이 내가
이거. 돌려내려 웃었네. 바닥 쓸기 있잖아요. 쭈구리가 안 좋아하지.